มแบบหนักแล้วในรถอะสั่นเหมือนแผ่นดินไหวเลยค่ะตอนนี้สวัสดีค่ะทุกคนวันนี้อากาศไม่ค่อยดีเท่าไหร่นะคะตอนนี้ก็4:30กว่าแล้วไอ้ใบเพิ่งมาแล้วเห็นตะกี้นี้เห็นรถไอ้ใบวิ่งมาแล้วเดี๋ยวดาวขอไปเตรียมของเตรียมตัวก่อนนะคะวันนี้มีขายมาได้เรื่อยๆค่ะตอนนี้ดาวขายได้คนเดียว700กว่าคนแล้ว4:30เปิดแต่บ่าย2แล้วก็บางคนเขียนถามดาวว่าขายได้4 โมงทำไมไม่มาเปิดตอน4 โมงคืออย่างนี้นะคะช่วง4 โมงจะเป็นช่วงเลิกงานฉะนั้นลานจอดรถจะเต็มทุกครั้งเลยคือเป็นไปได้ช่วงบ่ายโมงบ่าย2เนี่ยมาถึงลานจอดรถจะไม่เต็มมันจะทำให้เรามีที่จอดรถฉะนั้นเราก็มาดักรอลูกค้าก่อนนะคะเราก็เลยเลือกที่จะมาเปิดบ่าย2แล้วก็รอลูกค้าบางทีเราก็ขายได้บางทีเราก็ขายไม่ได้ก็ขายได้บางทีก็นู่นแหละค่ะตอน4 โมงเย็นแต่อย่างน้อยเราก็มาถึงเราก็ได้ที่จอดเลยซึ่งมันก็ไม่ใช่ทุกครั้งนะคะแล้วบางครั้งดาวก็ต้องรอที่จอดเลยเหมือนกันค่ะครับ เดี๋ยวขอเตรียมของก่อนนะคะทุกคนไม่เตรียมแล้วเพราะว่าตอนนี้ใกล้จะ5 โมงแล้วเดี๋ยวดาวทำกินตอน5 โมงเลยดีกว่ามีคอมเมนต์นึงถามดาวว่าดาวเคยมีหลงไหมทำอะไรทีหลายครั้งเคยมีอยู่นะคะแต่ไม่บ่อยถ้าเกิดดาวพูดปุ๊บดาวจะหลงทันที
sådan en gang.เสร็จแล้วพี่แรก Og ring til nudler. Ja. 10. Og ring til nudler, så der. Var det det? Og hvornår skulle du tænke dig? Jeg kan sige, at jeg klarer 10-6 eller 10 over 6. 10 over 6. Hvad navn var du sagde, eller hvad? Johanne, og det er i kor. Så ses vi bare 10 over 6. Godt, hej. Hej. Så var ikke færdig. Hun har ikke set det sidste ret. Hun har ikke set det sidste ret. Jeg tror det var kun to. Jeg tror det var kun to. Hvor der var 2 retter. Camilla har du fået cake fra Boost? Og boost. Har du fået den ret? Okay, godt. Ja. Har du fået den noget nyt? Nej. Nej. 290. Næste uge. Ja. København. Til shopping. Nej, det går med tid. 3 minutter. Det går 3 minutter. Det var bare mere bevidst. Men vi stod derude, eller?
pakke med ris. Nej. Så det er nu, og det er også fint nok. Der er masser af ris i den missions. Jeg håber, det er det. Men de plejer jo også at spise med slidt ris. Hvad er det? Ja. Nå, jeg har mange familier, der overgår på faldet. Ja.
ทุกคนเก่งมากเลยไอ้ใบเนี่ยเนอะ
30 med ris. Hvis det er et stegt ris, du skal have, så tager jeg 29. Nå, okay. Så Ja, vi ser, hvad det er. hun har jo fået en 33 stegt nudler, så sagde hun, så det med en stegt, nummer 33 og med ris. Så sagde jeg, det er en nudelret, det skulle bare være den. Men hvis det er stegt ris, så er den 29. Okay. Vi kigger på det. Det er op. Det er godt.เงียบแล้วเงียบแล้ว แล้ว เงียบ เงียบ เพิ่ง6 โมงเองนะคะ แต่ว่าตอนนี้เงียบแล้ว
เลยทุกคนค่ะ แต่ก็พอได้อยู่นะคะ ได้อยู่นึกว่าจะเงียบ